ঈদর সময় আনলাম কিতা পাপড় বাপড় অইতা, ইতানু ঘরো রইয়া আমটা সেমটা অই যার। কুন দিন খানো কুটুম কে চাইবার, কত বার চাইতে, ওটা দেশ না কি বাজি উজ্জা খাইলাম অনে। আমরা তো দিয়ার তো। চিল্লাই দেখি খালি। কুন বালা নু কইলাম, কইলে নু দিত রে। অত সময় লাগে নি, অত সময় আনছো নি? বালা করছো। ও সারা লইয়া আইছো নি? ও, হ্যাঁ। আচ্ছা, আচ্ছা। ইয়া আল্লাহ মাবুদ। বিসমিল্লাহির রহমানির রহিম। ও আল্লাহ, কিতা বে, ইতা কিতা করছত? ইতা তেল দি বাজিছত না পানি দি বাজিছত? আল্লাহর দোয়াই, প্লাস্টিকর লাগান, ইতা কিলা খাইতাম? তেল আছে নি ঘরো? গরু আনলে 50 গ্রাম। কিতা করতাম তে, কিতা করতাম তোর মনে মনে? 50 গ্রাম তেল আনছি পরু দিন, তুই কস তেল নাই। আমি আমার বাবার বাড়ি থাকি আনতাম নি। আল্লাহর দোয়াই বা, ও চিন্তা করো, পাপড় গুন বাজিয়া দিছে, তে নি অগুনতা জুত মতো ভাত, ও দেখো চাই চাইয়া। ইগুন এখন আমি বুড়া বেটা, দাঁত আবুগুলি লড়া, এখন কিলা খাইতাম, ইগুন সেমটা আমটা সেমটা অই গেছে। ওই যে তেল ঢুকাই দিছি আমি, পারলে খাও। আল্লাহ, এক বিপদো পড়লা নি বা, পাপড় একটা খাইতায় কইলা যদি তে কিলা খাইতায়, ও যাও যাইবা। বাদ দে রে বা, আমার গুয়া মিটি গেছে খাইবার। ও তোর আমটা গুন, ও গুনতা নেগি যা, ও গুনতা নেগি, নেগি গুয়া মিটি গেছে খাইবার। হুনে, আমারে পারলে ভাত চাইর গু দেও, বাদ দি যাইতাম বার অই যা। তেল নাই, আমি সবজি রানছি না, ভাত খাইতে খাইতে দি। ও হুনো চাইবা, হুনো চাই। মাদান কুরক, এখন ভাত চাইর গু খাইতাম না নি তে। তেল নাই। আমি রানতাম যদি সবজি। ও বোতল লইয়া যাও, তেল লইয়া আইও। আল্লাহর দোয়াই যে, ও চাই যা, ও চাও চাইবা। কেন ওগুতা আতো দে, ইগু ইটা মারা লাগে নি, ইজ্জতর নু বারোটা বাজাই দিছত। যাও, তেল লইয়া আইও, এই রান্ধিব সবজি খাইবে, বাদে যাও। আল্লাহর দোয়াই বা, এখন ও চাও চাইবা, পরু দিন আনলাম 50 গ্রাম তেল। এখন আমি গিয়া খেগুর গেছে তেল মাগিতাম, আর খেগুর গেছে বাকি বিকি খাইতাম। তোমার যে উপরে পাওয়া নিয়ে যাও। আল্লাহ, এক বিপদো ফালাইছইন আর কি। দেখি যাই ও ভাই দোকানে দি, পাইনি দেখি কুনো গে বাকি টুকি দেনি, পাইলে আনমু এক 50 গ্রাম। আমি যাইয়ার ও ভাই বাজারে দি। যাইয়ার আমি। আল্লাহ, এখন গিয়া কিগুর গেছে বিকি খাইতাম বা, ও তেলর লাগি যাও যাইবা। ইয়াল্লা। দোকানো, ইকানো গিয়ালেও মিলে না, দোকানদারি গুদে পাইয়ার নি কিতা নি। কানো দে, আসত নি দোকানো? হে? ওই, আলাইকুম সালাম, আলাইকুম সালাম। ও, তেল নিতাম আইছলাম। তেল তো নাই। ও কিতা মাতস? আল্লার দুয়াই রে ভাই। ও মাদানো ভাত খাইছি না, বুঝছত নি? তেল নাই মাইলে নে দিয়ে কয়, পানি দি রান্ধো নি, পানি দি খাবা যায় নি কো। গরো এক ফুটা তেল নাই রে ভাই। থুড়া তেল দে রে ভাই। ও আরেগু আইছলো, আমি দিছি না বাকি করিয়া। আমিও তো দিলাইমু, আমি কুনু কইয়ার নি বাকি, রুজ বেলির টেকা পাইয়ারলেও দিলাইমু। দে রে ভাই, যেছাখান থাকি 50 গ্রাম তেল দে। পয়সা দিলাইমু, দিলাইমু, রাখতাম নায়। তোর আগরও থুড়া পাইতে, থুড়া পাইতে। তেল নিতে কিতা, তেলর যে দাম বাড়ছে, আগুন দাম এখন। ও কিতা কস, আগর থাকি আরো দর বাড়িছে নি? আগর থাকি আরো বাড়ছে, 200 টেকা আছলো, আরো বাড়িছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, ও কিতা কস বে? আল্লা মাবুদ, ইতা অত দর তেল, আমরা কিতা গরিবে আনা তেল খাইয়া মরতাম নি কো? কিতা করবা, আমরা তো কুন্তা নাই, সারা উফরেদি। উফরেদি কুম্বায় কিতা? কিবায় কুম্বায় চাও মে। তে, কস নু উফরেদি কুম্বায়। সারাউ জাগাত উফরেদি ইতা দাম বাড়ছে, আমরার গেছে কুন্তা করার নাই। আচ্ছা নি, এখন উফরেদি আমি কিলা যাইতাম তে, ইতা অততা বুঝিয়ার না রে ভাই, হুন, আমরা তুমরার, আচ্ছা কো, আমরা যে গরিব মানুষ, আমরার বাদি চাইয়া তুমরার দুখ দরদ লাগে না নি, থুড়া কমাও না কিতার লাগি? কমাইমু কিলা কও চাই? কমানির কুনু লাইন নাই আমরার গেছে। আল্লা মাবুদ, আচ্ছা অইছে, থুড়া তেল দে রে ভাই, মাদানে ভাত খানো খাইছি না, বুঝছত নি, তেল নাই মাইলে নেও দিয়ে কয়, দে। নগদ নিবায় না বাকিত নিবায়? বাকি, বাকি দিলাইমু, দিলে দেরি করি নি কুনু টাকু বাইয়ে। আগর থুড়া পাইতে রইছে বেশে, বউ ঈদ পরব গেছে বুধবাইতরে নানি। এর বাদে দে, থুড়া তেল দে রে ভাই। থুড়া তেল দে। আচ্ছা তে, দিলাইও কিন্তু কাইল। থুড়া আমি মাপিয়া রাখছি, দিলাইয়া। কাইল, কাইল দিলাইতাম। আমি রুজ বেলির টেকা পাইয়ালে দিমু। দিলাইমু, দেরি করতাম না, দেও, দেও। আচ্ছা। 50 গ্রাম তেল দেও। আল্লাহ, গরিব মরি যিতা। ধরো। গরিব মরি যিতা। লুকাইয়া নিও। অয়, অয়, লুকাইয়া নেবা লাগবো। আরি ফরিত কুনু কারণে দুই চাপনি তেল পাইয়ার না কাইল থাকি। অউ চিন্তা কর, 50 গ্রাম তেল নিছলাম ফরু। বুঝছত নি? অলা দর বাড়িতরা খালি, দিন দিন বাড়িতরা। আমরা গরিবে আনা তেল খাইয়া মরমু। যে হালত, লুকাইয়া নেবা লাগবো, নইলে লোক ধরিলিবা। আমার টানু তেল ছাড়ি গেছে, যা হলো তুমারে দিলাইছি। আর জানি, বালা করছত, বালা, আল্লায় তোর বালা করবো। আচ্ছা, তে যাইগি তে। আচ্ছা, যাও। যাইগি, আলাইকুম সালাম। খালি ফাউরিও না, মনো রাখিও। ওটা পাউডার জিনিস নি, পাউডার জিনিস দিলাইমু, দিলাইমু, দেরি করতাম নায়, দেরি করতাম নায়। ইয়াল্লা মাবুদ। ফোন কে করলো এখন? হ্যালো। কও বে কিতা? কিতা কস, তেল ছাড়ি গেছে? তেল তো যা আছে দোকান আমি সারা বেচিলিছি, এখন কান থাকি তেল আনতাম কও। মুটেও নাই নি তেল ঘরো, এক ফুটাও নাই নি? ইয়াল্লা, ইয়াল্লা রে, কিতা করতাম এখন কও। আচ্ছা রাখ, দেখি অউ বুড়া বেটা লইয়া গেছে অবায়দি। বেটারে পাইনি দেখি, পাইলে মাঞ্জিয়া এক ফুটা আনমু। ও টাকু ভাই। আমার বুঝ করিলিছি, আমার বুঝ করিলিছি। আর কিতা করতাম? চিন্তা করি, অউ তেলর কারণে মাদানে ভাত চাইরগু খাইতাম পারিয়ার না, ভাত চাইরগু খাইতাম পারিয়ার না। আল্লাহ। কত বুঝে? উবা, উবা। আল্লার দোয়াই দে ভাই, অউ নেগি তোর তেল, তেল লইয়া আইয়া বাড়িত হামাইতাম পারছি না, পয়সার লাগি আইতত করো। দূর মে, তুমার টেকার লাগি আমি আইছি না। তে কিতার লাগি? আমার বেটিয়ে ফোন করছে, বাড়িত তেল নাই। আচ্ছা। তেল লইয়া যাওয়া লাগবো বাড়িত, আনতে পারো না, তুমারে নু সারাই লইলাম। বউ হুনো মাত, আমারে নু এ ফুটা দিলে অউ বোতলর মুড়ো এ ফুটা। তুমারে তো কইলাম না, এ ফুটা না আছে আমার টাইন, আর নাই। ও হুনলায়নি মাত, হুনলায়নি মাত। এখন কিতা করতে তে? আমার বাড়িত তো তেল নাই এখন। বাড়িত নাই তো বুঝ পাইলাম। ইনো এ ফুটা দিছত তে, এর মাঝ থাকিও তুই নিতে নি, বাট লইতে নি? আমারে দেও এক ফুটা, নাইলে আমার উপায় নাই আইজ। ই কিতা কয় বে? না, বাদ দে তুই, তুই তুমি তেল দিয়া দাও আমারে এক ফুটা। এ দে, তুই লইয়া আয়। তুমি তেল দিয়া দাও। না, না, ইতা করিস না, এ দে। তুমি তেল ফালাই দিবে আমার। তেল দেও। ফোন কে গিয়া করলো আবার বাড়িত থাকি? হ্যালো, কই যাইতাম আবার? বাজারো যাইয়ার আর কি। ও খরচ কওয়া আরম্ভ নি? বাজারর নাম হুনতেউ, বাজারেদি পাও তুলতেউ তুমার তানে খরচ কওয়া বাড়ি যায় না নি? খাইয়া তো কাম নাই। কিতা অইছে কও? কিতা? তেল, পিয়াজ, রসুন, মরিচ। আচ্ছা, হকলতা আনমু। তেল আমি তুমরার ই হান্দেশ খাইবার বাটর আনতাম পারতাম নায়। হান্দেশ খাইবার তেল আমি আনতাম পারতাম নায়। তেলর কত দাম বাড়ছে জানোস নি বেটি? পারতাম নায় আমি অততা তেল আনতাম। আইগো হান্দেশ খাইতায় তুমার তানর জান উছলি রইছে না নি? কবার খাওয়া লাগে ইদর সিজনো। পারতাম নায় আমি অততা তেল আনতাম। আমি 50 গ্রাম বা 100 গ্রাম আনমু। বাজারো বারইতেউ তুমরার ঢং বাড়ি যায়। রাখ। ঠাকু ভাই, দিলাও, আল্লাহ, দিলাও। ফালাই যা আছে বুড়া বেটা দে। না, ঠাকু ভাই, নু দিলাও নু। আল্লাহ, ও কিতা মাতে, পয়সা দিলু, জানছি তোর গেছ থাকি, আল্লাহ। তুমারে আমি লাভ দিমু, লাভ দিমু। রে? ইনো কি কইতে ইনো চিল্লা চিল্লি করইন? কিতা অইলো? ঠাকু ভাই, তেল দিলাও, ঠাকু ভাই। ঠাকু ভাই, তুলো, তুলো। ওই, কিতা অইছে? ওই, ওই বেটা, উবা। কিতা অইছে? ও চা, ও চা, তেল তার গেছ থাকি লইয়া আনছি দোকান থাকি। ওই দেখ, এখন হে কয় তার গেছে নাই বুলে, তার বেটিয়ে ফোন করছে। ও ওটা কিতা মাতে, সদ্দ বদ্দ। হই, তুই দোকানদার অইয়া ইনো আইয়া টানাটানি করস কে বুড়া বেটার লগে তেল? আমার দোকানর তেল নাই, যা হলো তাইন সারা লইয়া আইছইন। আমার বাড়ি থাকি ফোন আইছে, এখন তেল লাগে। ই তুই কি জাত দোকানদার? তোর দোকানো তেল ছাড়ি গেছে আর বুড়া বেটার গেছে টানিয়া নেওয়াত আইছত বেটা। দেই, ওবা দে চাইন। ও 50 গ্রাম তেল রে ভাই, কয় আর নাই। আচ্ছা, বালা কথা, আমি পয়সা দিমু কইছি, 2 দিন বাদে কইছি, রুজবেলির টেকা পাইয়ালে দিলাইমু। এর বাদে দেখো, অন্তা কি অন্য আইতাম পারলাম না। হে ও কর ধরিলিছে, এখন কয় তার বুলে বাড়ির তেল নাই, ও চা, এখন আমি কিতা করতাম? আমি তানরে কইছি লাভ দিমু। ও হুনো মা। কিতার লাভ দিতে? তাইন তো বাকি আনছইন না নি, কইছি অর্ধেক দিলাইতা, অর্ধেক লাগতো নায়। আমারে থুড়া তেল এক কাম করো। তুই তোর বাড়িত, তোর দোকানো হাছাউ তেল নাই নি? মুটেও নাই, ওবরা তান ইয়ে ফুটাও নাই নি? না। আমি তো আইয়া তোর দোকান থাকি তেল নিতাম করি। ও যা, তেলর যে দর বাড়ছে, বুঝছত নি? দোকানো নাই, চিন্তা কর। এর মাঝে ও 50 গ্রাম তেল লইয়া মাইর করের। আগে বেচিল বালা বালি আমার গেছে। এখন হুনো, অততা মাতিও না। আমি বুঝছি, তুমারে মাইর করে তুমি বুড়া বেটা নিবোগি, জুয়ান বেটার লগে মারিত লাগছো, শরমও করের না। আমি মাইর করিয়ার নি? হেনু আমার লগে লড়াই করি। আমি ছুটাইছি, হুনো। তুমি এক চক্কর পারলে যাইও আমার বাড়িত থাকি তেল নিবায়, আমিও গেলাম লইয়া। দেখলে নি, দেখলে নি, কিতা করছে হারামে? অউ যে যার দৌড়াইয়া যার, যা পারলে অগুরে ধর, আল্লাহ রে, মাই চিন্তা করতায় নি, 50 গ্রাম তেল লইয়া মাইর করিয়ার আর হে লইয়া দৌড়ার। এই ধর রে, ধর।